안녕하세요 여러분, 마인골드입니다. 오늘은 이렇게 베란다 스킨 만들어봤어요. 중간에 시끄러울 수도 있는데 그 점은 양해 부탁드릴게요. 목소리를 이제부터 크게 해야 되는데 그 이유가 목소리 편집할 때 중간에 목소리가 작아지거든요. 그럴 때 목소리가 안 들려요. 그래도 다시 작아질 수도 있으니까 그때도 양해 부탁드릴게요. 안 들리면은 댓글에서 안 들린다고 달아주세요. 그러면 제가 다음부터 크게 하도록 할게요. 오늘의 컨텐츠는 바로 우리나라의 상징 태극기 만들기. 일단은 이건 보셔줍시다. 소개팅장. 이름을 소개하도록 할게요. 그리고 다 양털. 저의 최고로 쉬운 거 먼저 만들어 봅시다. 제가 제일 추천하는 걸로 만들어 볼게요. 이거는 비니고 여기서 실제적인 태극기로 만들어 볼게요. 실제라고 해야 되나? 아무튼 이렇게 지워줍시다. 건축에 소질이 없어요. 저는 조금 건축 같은 경우는 마크 잘하시는 분들이 있을 것 같기도 한데 크다. 잠깐만요. 1, 2, 3, 1, 2 됐다. 이 정도 하고 아니네. 맞구나. 최근에 하고 있었는데 너무 못하는 것 같고 응? 아직 끊지 마봐. 86 엄마 몇이야? 엄마 써야겠다. 자, 이 점 양해 부탁드릴게요. 엄마 배터리가 없어서 엄마 이쪽으로 와. 내가 아는 아니 안 되겠다.
끝에. 뭐예요? 그쪽이. 제대로 안 딸딸딸. 잘 들으시네. 못 들으셨다면 다시 보실 동영상 제목이라고 적어줄 테니까. 스푼에 끝날 거라서 빨리빨리 하도록 하겠습니다. 이것만 완성시키면은 뭐 방송 끝낼 거라서 뭐 아니 완전히 끝나는 게 아니고 이번 방송 끝낼 거라서 잠시만요. 빨리 하기 위해서 우리 강아지 정말 많이 짖네요. 이거 가면은 노란색은 약간 하면은 빨리빨리 해야 원래는 세워서 하려고 그랬는데 세워서 하면 너무 힘들 것 같아서 일부러 이렇게 덮여서 괜히 노란색 몇 번 하는지 생각하시는 분들이 있어요. 빰바밤 빰바밤빰바밤 터지면 깔깔깔 끝. 짧아. 추천해드리는 건 얘예요. 얘도 똑같이 해야 되겠구만. 이런 거 틀린색 도르면 커져서 안 되고 이렇게 해주세요. 아이고야. 봐라.
자, 한번 이렇게 작은 태극기와 큰 태극기 만들어 보았습니다. 영상 재밌게 보셨다면 구독과 좋아요 꾹꾹꾹꾹. 그럼 이만 뿅.